มาฟังเรื่องเล่าม่วนๆ นำกันอีกพี่น้องจ๋า เรื่องนี้เป็นเรื่องของเจ๊ใจดี คำว่าเจ๊นี่ก็สิรวยคักเด้เนาะ มีกินมีอยาก เหตุผลที่คนเอิ้นเพิ่นจั่งซี้ ก็ญ้อนว่าเพิ่นเนี่ยได้ผัวรวย ได้ผัวนอก ในบ้านนี่ ในหมู่บ้านนี่ อู้ เพิ่นขึ้นชื่อลือนามว่าเพิ่นมี เพิ่นรวยว่าซั่นเถาะ แรกๆ เนี่ย เพิ่นเอาผัวนอก เพิ่นก็ไปอยู่นำเขา ไปอยู่แล้วพอเพิ่นอายุมาก อายุมากแล้วแบบว่า อยากกลับมาอยู่บ้านเจ้าของจั่งซี้แหม อยากกลับมาอยู่บ้านเจ้าของ อยากมาใช้ชีวิตแบบชีวิตแบบบ้านๆ หาความสุข แบบว่าอยู่กับแบบคนบ้านนอกแบบธรรมชาตินะ ความคิดเพิ่น อยู่นำเขานั่นก็คือว่ามันเป็นสังคมในเมืองเนาะ เบื่อ แล้วเพิ่นก็กลับมา ผัวนี่บ่ได้มานำ เขาว่าเขาก็บ่อยากถิ่มทรัพย์สินอีก เหตุผลหลายๆ อย่าง ลาวก็ว่าบ่เป็นหยัง บ่มาก็ซ่าง บั้นปลายชีวิตแล้ว บาดมาอยู่บ้านสร้างบ้านไว้ก็นานแล้วล่ะ ตั้งแต่ลาวทำงานอิหยังแบบว่า ตั้งแต่ลาวเฮ็ดงานอิหยังได้ แล้วมีเงิน ผัวให้แหน่ เจ้าของเฮ็ดงานแหน่จั่งซี้นะ ก็บ่แม่นว่าไปอยู่นำผัวนี่สิไปนอนกินเด้ บ่แม่นว่าสิไปนอนวันซันขากินซื่อๆ เด้ ไปเฮ็ดงาน เพราะว่าลาวก็ไปตั้งแต่อายุ 40 จั่งซี้ พอย่าง 50 กับ จะ 60 จั่งซี้แล้ว เกษียณได้แล้วเนาะบัดนี้ ลาวก็กลับมาบ้านจั่งซี้นะ ก็คือว่าเป็นเงินเจ้าของบ้าง แล้วก็ผัวให้บ้าง เอามาสร้างบ้านหลังบักใหญ่ คือว่านั่นล่ะ คนมีมันก็มีราศีเด้ คนมีก็มีราศี แล้วก็มีคนอยากเข้าใกล้ อยากทำความรู้จัก อย่างน้อยๆ ก็เป็นกิ๊กก็ยังดีจั่งซี้นะ ลักษณะว่าได้แบบว่าได้พลอยผลบารมีบุญ บารมีทรัพย์ก็ว่าแม่นเด้ ก็สิมักเป็นแนวนี้ ก็มีหนุ่มรุ่นน้องอายุห่างกันหลาย หนุ่มคนนี้อายุแค่ 40 ลาวนั่นจะ 60 แล้ว ขาดอีกปีหนึ่งก็ 60 แล้ว บาดนี้ แต่ว่าหน้าตาลาวดีเลย หน้าตาสะสวย โอ้ ธรรมดาเนี่ยเนาะ คนเฮามันก็ต้องมีแบบการดูแลการแต่งตัว เพราะว่าฐานะดีแม่นบ่ล่ะ ได้ผัวร่ำผัวรวย เจ้าของก็ได้ไปเฮ็ดไปสร้าง ได้เก็บ มีเงินเก็บหลายจั่งซี้นะ ก็ไปตีสนิท หนุ่มไปตีสนิท ก็สามารถที่จะเอาชนะใจได้ ผัวก็มีอยู่ แต่ว่าก็บ่ได้อยู่นำกันเด้ บาดนี้หนุ่มเนี่ยก็ขับไปหามาสู่ ก็จนว่าป้าคนเนี่ยลาวก็ฮักนั่นล่ะ ลาวก็ฮัก ลาวก็เปย์แหละ อยากได้หยังลาวก็ซื้อให้ คือสิว่าไปว่าอายุหลายแล้ว สิมีบ่ ยังมีความต้องการ ยังมี คันว่าต้องการคือบ่อยู่นำผัว ผัวลาวเนี่ย คิดว่าลาวอายุ 60 แล้วผัวลาวสิจักปีเจ้าว่า ผัวลาวนี่เข้าเลข 7 แล้วเด้ ลาวเลข 6 ผัวเลข 7 เอา สภาพของคนเฮาเนาะ ผ่านอิหยังมากมายมาแล้วจั่งซี้นะ คือว่าทางด้านความสุขด้านเนี่ย ด้านบนเตียงน่ะ ลาวบ่มีแล้ว นี่ล่ะ ก็นี่ก็เป็นเหตุผลหนึ่งที่ทำให้เมียเบื่อ แล้วก็แบบอยาก โอ๊ย อยากหนีก็แม่น แล้วก็ยอมสารภาพเด้ว่า ก็มีภายในอยู่จั่งซี้แหม แล้วบาดนี้ลาวถูกใจหนุ่มคนนี้ เฮ็ดให้ลาวมีความสุข ลาวว่า เฮ็ดให้มีความสุข สิ่งที่ต้องการ สิ่งที่เหงา แบบว่าความรู้สึกเหงา โหยหาจั่งซี้ เขามาเติมเต็มให้ ภาษาหยังเล็กๆ น้อยๆ ได้เปย์ ได้หยิบได้ยื่นให้จั่งซี้นะ ลาวว่าบ่เสียดายดอก ขอแค่จงรักภักดี ขอแค่เขาจริงใจกับเจ้าของนะ ว่าจั่งซี้ บาดนี้คนก็ว่า อุ้ย ยาย ถ้าเกิดว่าผัวเจ้าเนี่ยฮู้ เจ้าสิเฮ็ดจั่งใด อ้าว มันสิฮู้จั่งใด อยู่กันไกลปานนี้ ไผสิไปบอก ไผสิไปส่อเอาเรื่องราวไปเล่าให้ฟัง มันก็อยู่ บ่แม่นว่าอยู่คนอยู่บ้านเดียวกันจั่งซี้นะ ผัวนี่นานๆ สิมาหาเทื่อหนึ่ง แต่ส่วนมากสิมีแต่โตลาวนี่เดินทางไปหาผัว เขาก็ว่าเขาเดินทางบ่ไหว เพราะอายุมากแล้ว แต่ว่าลาวน่ะยังไปไสมาไสได้สบาย เพียงแต่ว่าลาวอยากจะมาอยู่บ้านลักษณะแค่นี้เอง แล้วพอว่าอยู่บ้านแล้ว ลาวก็มีความสุขเนาะ เงินก็มี เอ้า บ้านก็มีอยู่ เงินก็มีในบัญชี แล้วบาดนี้ สิไปบ่ไป สิอยู่บ่อยู่กับผัว ผัวเก่าเนี่ย ให้ความสุขบ่ได้เนี่ย สิไปแคร์หยัง ลาวว่า ลาวก็เว้าจากใจเลย สิไปแคร์หยัง ข้อยไปอยู่นำเขาเนี่ย ข้อยบ่ได้ไปนอนกินเด้ ข้อยทำงาน ข้อยเก็บเงิน จนได้เป็นก้อน แบบว่า เว้าง่ายๆ ว่าชีวิตเนี่ย บ่เฮ็ดหยังก็บ่ลำบาก ความที่ว่าลาวไปเด้ บาดนี้ก็บ่ง้อ ลาวว่าบ่ง้อผัว แต่ว่าผัวก็ส่งให้กินตลอดนั่นล่ะ พอมาอยู่บ้าน ผัวก็ยังส่งมาให้จั่งซี้นะ ก็ถือว่ายังมีส่วนได้ โดยที่บ่ทำงาน ประมาณเนี้ย ก็ยังมีอยู่ ลาวก็ยิ่งบ่เดือดร้อนแม่นบ่ล่ะ ลาวก็มีทางมีความสุขกับคนใหม่ แต่ว่า คือว่าคนเนาะ คนหวังดีบ่ หรือว่าหวังร้าย อยากสิให้เขา ครอบครัวเขาแตกแยกกัน อันนี้ก็บ่ฮู้ คือบังเอิญผัวลาวนั่นเดินทางมาหาเมีย คือเว้าง่ายๆ ว่าลาวอยากมาพักผ่อน อยากมาอยู่แบบว่าวิถีชีวิตบ้านๆ เรียบง่ายจั่งซี้นะ ลาวอยากมาเที่ยวลักษณะ ลาวผัดเดินทางมา เดินทางมาบาดนี้ ลาวก็มาอยู่บ้านเมียลาวเนี่ยแหละ ซึ่งหนุ่มคนใหม่เนี่ยก็ฮู้ดีว่าถ้าผัวเขามาก็คือว่าบ่แสดงตัวนั่นแหม เพราะว่าฮู้สถานะเจ้าของดีเด้ ก็คือว่าก่อนสิเข้ามาก็ฮู้ว่าเขาเนี่ยมีชีวิตแบบใด เจ้าก็ต้องยอมรับแล้วก็ปรับตัวให้ได้แม่นบ่ล่ะ เวลาผัวเขามาเจ้าก็อย่ามาแสดงตัว อย่ามาอ้างสิทธิ์นู่นนี่นั่น เงียบไว้ ประมาณนี้ เจ้าสิมีสิทธิ์มีเสียง มีตัวตนก็ต่อเมื่อผัวเขาบ่อยู่ ลักษณะนี้นะ แต่ว่าถ้าคุยกันได้เนาะ ต้องคุยกันได้เด้ จั่งสิอยู่ได้ พอผัวเขามา มันก็มีคนหวังดี ก็คือถ่ายคลิป ถ่ายวิดีโอ ถ่ายรูปภาพ ถ่ายอิหยังตอนที่ลาวอยู่กับหนุ่มคนใหม่เนี่ย เพราะว่าถ้าผัวบ่มาจั่งซี้ ก็หนุ่มเนี่ยก็มาอยู่บ้านนำจั่งซี้นี่ มาอยู่นำ มาอยู่ใช้ชีวิตปกติ พอผัวเขามาจั่งซี้ ก็แล่นหนีไปอยู่หม่องใหม่จั่งซี้นี่ ก็เว้าภาษาเขาบ่ฮู้เรื่องดอก เพียงแต่ว่าเอารูปภาพเนี่ยมาให้เบิ่ง วิดีโออิหยังต่างๆ นานา เมียลาวนั่นบ่อยู่ พอผัวมา ลาวก็ไปว่า ลาวก็ว่าลาวไปซื้อของจั่งซี้ ซื้อของไปหาแนวกินแนวอยากจั่งซี้มาไว้ โดยที่แบบผัวลาวนั่นอยู่บ้าน ผัวบ่ไปนำ เป็นหยังบ่ฮู้ แต่ว่าผัวบ่ไปนำ แล้วทีนี้คนหวังดีเนาะ ก็จั่งใดแบบว่ามีโอกาสแล้ว ก็เข้ามาหา เข้ามาหาก็เอาสิ่งที่เตรียมไว้เนี่ย วิดีโอบ่ รูปภาพบ่ อิหยังต่างๆ นานาเนี่ย มาให้เบิ่ง แม่นว่าลาวบ่เว้ากัน บ่คุยว่านี่เมียของเธออย่างงี้ ก็บ่ได้ว่าเด้ แต่ว่าลาวก็พอฮู้ว่าเมียเนี่ย ตอนที่ผัวบ่อยู่นั่นนะ เมียนี่อยู่กับคนอื่นอย่างมีความสุข ได้ใช้ชีวิตอยู่กับคนใหม่ เว้าง่ายๆ ศักดิ์ศรีของลูกผู้ชายเนาะ จริงอยู่ลาวให้ความสุขเมียบ่ได้ แต่ว่าลาวก็ฮักเด้ ลาวก็มีความหึงหวง มีความแบบว่า มีความหวงแบบบ่ให้ไผมายุ่งมาเกี่ยวจั่งซี้เนาะ ลาวก็ขอให้ผู้หวังดีอะ ส่งรูปภาพ คลิปอิหยังต่างๆ นานาทั้งหมดเนี่ยให้ลาว ลาวว่า แอดไลน์อิหยังกันจั่งซี้ ก็ส่งมา ส่งเข้ามาในโทรศัพท์ ลาวเก็บไว้ ลาวเอามาเบิ่ง เมียก็บ่ฮู้อีโหน่อีเหน่อิหยัง เมียก็บ่ฮู้อีโหน่อีเหน่อิหยัง บ่รู้เรื่อง ซะเว้าง่ายๆ ก็ไป พอกลับมาจั่งซี้เนาะ ผัวก็ยังบ่ทันถาม ยังบ่ทันเอ่ยถึงเรื่องราวว่า ระยะเวลาที่อยู่บ้านคนเดียว กลับมาอยู่บ้านตัวเองเนี่ย คุณเฮ็ดหยังแหน่ ใช้ชีวิตแบบใด การอยู่ การเป็นอยู่ในแต่ละวันจั่งซี้นะ ก็บ่เว้า บ่ทันเว้า บ่ทันคุย มาเมียก็จัดของอิหยังเรียบร้อย พอเมียว่างแล้วจั่งซี้ ลาวก็เข้าไปคุย ลาวว่า ตอนอยู่บ้านเนี่ย อยู่คนเดียวบ่ มีลูกมีหลานมาอยู่นำบ่ ลาวก็ถาม คือว่าผัวเมียอยู่นำกันโดน เขาก็คุยกันรู้เรื่องเนาะ ถึงสิเป็นคนละภาษาจั่งซี้ ก็คุยกันไป เมียว่า ฉันอยู่คนเดียว ฉันอยู่คนเดียว บ่มีลูกมีหลาน บ่มีไผมาอยู่บ้านนำดอก บ่อยากเอามาอยู่ มันวุ่นวาย ไหนจะต้องมีค่าใช้จ่าย ไหนจะต้องเลี้ยงดูเขา สภาพร่างกายเนี่ย คือช่วยเหลือตัวเองได้ บ่จำเป็นต้องให้คนอื่นมาช่วย บ่จำเป็นให้คนอื่นมาดูแล มาเบิ่งจั่งซี้แหม ลาวก็เว้าไป ทีนี้ พอในวิดีโอเนาะ บ้านน่ะ มันมีกันอยู่กันอยู่สองคนไง ลาวก็อยากรู้ว่า หรือว่าเป็นหลานเขาบ่ หรือว่าเป็นญาติพี่น้องบ่ที่มาอยู่จั่งซี้ ก็เลยแบบถามเบิ่งก่อนจั่งซี้นะ พอเมียปฏิเสธว่า ฉันอยู่คนเดียวตลอด ฉันบ่มีไผมาอยู่นำฉันหรอก ก็บ่ฮู้เนาะว่าเขาถามอิหยังจั่งใดจั่งซี้นะ แล้วบัดนี้ผัวเนี่ยก็เอารูปภาพอันนี้ให้เบิ่งว่า นี่ผู้ชายคนนี้เป็นไผ ผู้ชายคนนี้มาอยู่ในบ้านเนี่ย ในช่วงเวลาที่เธอมาอยู่เนี่ย มาอยู่กับเธอตลอด ฉันรู้ว่ามาอยู่กับเธอตลอด มันเป็นไผ คนนี้เป็นไผ แล้วด้วยอายุหน้าตาก็เบิ่งแล้ว ก็รุ่นลูกนั่นล่ะ ซะเว้าง่ายๆ แล้วทีนี้ แก้ตัวบ่ได้เนาะ เว้าง่ายๆ ก็คือมีการ บางครั้งบางทีก็มีกอด มีบ้าง คือคนฮักกันน่ะ มันก็ปฏิเสธบ่ได้ เขาเป็นลูกเป็นหลาน แสดงความฮักแบบนี้มันเป็นไปบ่ได้เด้ แล้วทีนี้เมียก็ปฏิเสธบ่ได้ ลาวก็บอกว่า ลาวเสียใจ มาบ่ได้เพราะอาทิตย์จั่งซี้นะ ลาวก็ลาวเสียใจ คือแบบว่า ด้วยความที่ว่าอยู่ด้วยกันมานาน ด้วยความเชื่อใจเด้ บ่เคยเห็นว่าเมียเนี่ยจะมีท่าทีแบบนอกใจ บ่มีท่าทีที่ว่ามีคนใหม่เลยสักครั้งเดียว บ่เคยมีให้เห็น บ่เคยมีให้ระแวง คือด้วยความไว้ใจทั้งหมด อยู่นำกันมาก็ อู้ หลายปีเนาะ ลาวก็ว่าลาวเสียใจ ลาวว่า ถึงสิอายุมากก็รู้โต ว่าอายุห่างกัน ว่าเหตุผลภายในเนี่ย มันพอมีบ้าง แต่ว่าก็บ่ควรสิเฮ็ดแบบนี้จั่งซี้นะ การแบบว่าลักกินขโมยกินเนาะ คือถ้าบ่เอามาบ้านก็สิบ่เครียดแรง ลักษณะลาวว่า ถ้าบ่เอามาบ้านก็สิบ่เครียดแรง แต่ว่านี่คือมาอยู่ด้วยกัน มาอยู่ด้วยกันอย่างมีความสุข มาอยู่บ้านจั่งซี้ คือบ้านเนี่ย จริงอยู่ ส่วนหนึ่งก็เป็นเงินของเมียที่หา ส่วนหนึ่งก็เป็นเงินของผัวแม่นบ่ ถ้าสิเว้าบ้านภาษาบ้านเฮาจั่งซี้ มันก็เป็นสิ่งที่สร้างมาด้วยกัน ของเงินผัวหา เงินเมียหาแม่นบ่ล่ะ รวมกันแม่นบ่ เขาก็มีความเสียใจเด้ ความศักดิ์ศรีของลูกผู้ชาย ลาวก็บ่อยู่ต่อ พอเว้าจั่งซี้ เมียก็สารภาพว่า จริง ฉันเหงานะ ฉันเหงาเพราะว่าคุณนี่ให้ความสุขฉันก็บ่เต็มที่ แล้วฉันมาเจอคนที่ให้ความสุขฉันเต็มที่ คนที่ตอบโจทย์ คนที่ใจฉันโหยหาน่ะ เขาเติมเต็ม ผู้ชายคนนี้ก็คือคนที่ฉันฮักคนหนึ่ง เมียก็สารภาพเด้ เพราะว่าหลักฐานมันมีเนาะ คือมันปฏิเสธบ่ได้อะ คือผัวก็ว่า โอเค ถ้าเธอมีความสุข ถ้าเธออยู่แล้วมีความสุขก็โอเค ฉันก็ดีใจด้วย แต่ว่าแค่อยากรู้ว่าความเป็นจริงแล้วเนี่ย มันเป็นแบบใดนะแหม เขาต้องการความจริงอะ แต่ว่าเมียก็สารภาพจั่งซี้ ลาวก็บ่อยู่ต่อเลยในวันนั้น เมียซื้อของมาเต็มตู้เย็น ที่แบบว่าสิคิดว่า เพราะว่าลาวจะอยู่แบบเป็นเดือนๆ น่ะ อยู่กับเมียเนาะ นานๆ สิได้มาหากันจั่งซี้ เมียก็บ่แม่นว่าสิได้ไปอยู่บ่อยจั่งซี้ ก็ไปหากันในช่วงเวลาที่อยู่นำกัน ลาวก็ดูแลกันเป็นอย่างดีจั่งซี้นะ คือก็หอบเก็บกระเป๋าเสื้อผ้า ขอให้เมียไปส่งว่า ฉันบ่อยู่ต่อแล้ว ว่าบ่อยู่แล้ว โอเค คือความจริงมันเป็นแบบนี้ ก็คือ ต่างคนต่างแบบจากกันโดยดีอะ เขาก็บ่ได้เรียกร้องหรือว่าบ่ได้เอาเรื่อง บ่ได้ทะเลาะอิหยังเด้ บ่ได้ทะเลาะ บ่ได้หยัง คือว่าเขาก็ไป มันคือความพอใจไง คือแบบมันบ่คือบ้านเฮาเนาะ บ้านเฮานี่ โอ้ย ผิดเถียงกัน บางเทื่อนี่ลงไม้ลงมือ บ้าน เมียก็ไปส่ง ไปส่งสนามบิน แล้วก็กลับ หลังจากนั้นลาวบ่ติดต่อกลับมาเลย แล้วเมียก็แบบว่าเสียใจนั่นนะ ว่าบ่คิดว่าผัวสิฮู้ เพราะว่าเฮ็ดนี่ก็เฮ็ดแบบบ่คิดบ่ฝันน่ะ ว่าผัวสิฮู้ แต่ว่าก็บ่ฮู้ว่าไผเป็นคนเอาเรื่องนี้มาบอก ลาวก็บ่ฮู้เด้ ผู้หวังดีก็บ่แสดงโต ก็บ่เว้าหยัง บ่บอกว่าข้อยแล้วเป็นคนบอกผัวเจ้านู่นเนี่ย ก็ลองเบิ่งถาแหม แม่นบ่ อำนาจเงินเขาก็มีเนาะ คือจั่งใดจั่งใดอะ ด้วยความฮักที่อยู่นำกันมานาน สู้ชีวิตด้วยกันมานับเป็นหลายปีนี่ จั่งใดจั่งใดก็ยังฮักอยู่ แต่ว่าความสุขในภายในใจเด้ ที่ผู้ชายคนใหม่เขามาเติมเต็มเนี่ย เขามาเฮ็ดให้มีความสุขในแต่ละมื้อ ลาวก็โหยหาตรงนี้ ลาวขาดบ่ได้ แต่ว่าฮักผัวลาวก็ฮัก ในเมื่อเขาฮู้แล้วว่าเจ้าของนี่บ่ซื่อสัตย์ต่อเขาอยู่แล้ว เขาก็บ่เอาเลยเนาะ แล้วเงินที่ลาวส่งมาให้ทุกเดือนเนี่ย ลาวก็ยังรับผิดชอบเด้ผัวเนี่ย บัดนี้ลาวก็พอฮู้แบบนี้ลาวก็บ่ให้ ลาวก็บ่ให้ ลาวก็ตัดช่องทางการติดต่อ พอกลับไปถึงบ้านเขาแล้วเขาตัดช่องทางการติดต่อ บ่ติดต่อเมียกลับมาเลย บาดนี้เมียก็บ่กล้าไปหาเขาแล้วแม่นบ่ ก็ฮู้อยู่ว่าไปได้ ไปฮอดไปถึง แต่ว่าเจ้าสิไปจั่งใดล่ะ เจ้าเป็นคนผิด เจ้าเฮ็ดผิดต่อเขา มันต้องมีอิหยังเกาะ จิตสำนึกเด้ แล้วเจ้าก็นอกใจเขาแม่นบ่ ก็บ่กล้าไป บาดนี้เงินเนี่ย ผัวเคยให้ใช้เนี่ย ก็บ่มีแล้ว เงินที่เก็บเนี่ย คือว่าแล้วล่ะ คือมีผัวส่ำน้อยแม่นบ่ อายุต่างกัน งานการก็บ่ได้เฮ็ดเด้ เพราะว่าได้เมียรวย เมียมีเงิน เมียก็เลี้ยง พอเลี้ยงไป คนเฮามันก็บ่แม่นว่าฮู้แต่มื้อเกิดเนาะ มื้อไปบ่ฮู้ แม่นบ่ล่ะ ใช้ไป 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 เอาเงินเบิด เงินเก็บเป็นก้อน ถ้าอยู่คนเดียวเนี่ย บ่ได้เปย์ผัว บ่ได้เลี้ยงผัวเนี่ย บ่ได้เลี้ยงผู้ชายเนี่ย อยู่ได้สบายจริง แต่พอเจ้าเลี้ยงผู้ชาย ข้อยอยากได้รถแล้ว ข้อยอยากไปหั้นไปนี่ ข้อยงานบ่เฮ็ด ข้อยอยากไปมีชีวิตแบบไปเที่ยวน่ะ กินแต่กินดูอยู่แพง เบิด เบิด บาดนี้ก็ยังแต่บ้าน ยังแต่บ้าน บาดนี้ คือว่านั่นล่ะ มันบ่มีมือไม้ต่อ บ่มีแนวสิใช้ บ่มีเงินสิใช้สิกิน ก็ต้องขายแม่นบ่ ขายก็ได้เงินมาก้อนใหญ่ทีเดียว เพราะบ้านหลังใหญ่เนาะ บาดนี้ขายก็ไปเฮ็ดสร้างบ้านใหม่ หลังส่ำที่พออยู่ อยู่กับผัวใหม่นี่แหละ คือว่าล่ะ คนเฮา ถึง เพราะว่าจั่งใดอะ แปลว่าชีวิตดีถึงขีดสุดแล้ว มันก็ลงไปต่ำสุดเนาะ ดิ่งถึงต่ำสุดจั่งซี้ ก็อยู่นำกัน ผัวก็บ่ได้ไปเฮ็ดไปหาเงินไส ก็ใช้ชีวิตปกติ อยากได้เงินก็แบมือขอเมีย คือลูกนี่ ใช้ไป ใช้ไปเบิด อายุก็หลายแล้ว ย่างเข้าเลข 7 ไปแล้วบาดนี้ อ้าว อยู่กับผัวคนใหม่หลายปีแล้ว ชีวิตมีแต่แย่ลง เบิดโต เชื่อบ่ คือชาวบ้านก็งึดเนาะว่า โอ้ ลาวลงได้จั่งใด ลาวลงได้จั่งใด ในบ้านนี่บ่มีไผที่รวยแล้วก็ฐานะส่ำลาวจักคน คือว่าล่ะ สมบัติสิ่งที่สร้างมามันมี แต่ว่ามันบ่ได้สร้างเพิ่ม แล้วก็มีคนจั่งใด มีคนเที่ยวเกาะเที่ยวกินเนาะ ขอซุมื้อ กินซุมื้อแม่นบ่ล่ะ มันก็เบิดเด้ สุดท้ายเบิดโต เงินที่ขายบ้านเบิด บัดนี้ผัวเนี่ยถิ่ม เขาก็บ่ทันได้เฒ่าเนาะ แต่ว่าส่วนผู้เป็นเมียนี่เฒ่าไปหน้า แต่ว่าเขายังบ่ทันได้ถึงเลข 6 อยู่ เขายังหนุ่มยังน้อยบาดนี้ หนุ่มกว่าเจ้าของน่ะ ว่าง่ายๆ ซะ เขาเลยถิ่มหนีไปมีคนใหม่ เหลือบ้านหลังน้อยๆ ให้อยู่ ลูกหลานก็บ่ไปสนใจ เพราะว่าก่อนหน้านี้ชีวิตลาวดี ลาวก็บ่ได้แบบว่าจุนเจือญาติพี่น้อง ลาวก็ไปเปย์ตั้งแต่ผู้ชาย ชีวิตพอถึงบั้นปลายก็ เขาก็บ่ถิ่มดอก แต่ว่ามันก็ เจ้าเคยสบายแม่นบ่ เฒ่ามาเจ้าบ่ลำบาก สิกินสิอยากก็ยากบาดนี้ โอ้ย ชีวิตเหลือเชื่อบ่ หมู่เจ้าว่ามีบ่ชีวิตแบบนี้ อุ้ย มีเด้อ จักหยังเป็นหยัง ชีวิตดี แต่ถ้าเกิดว่ามีแนวหลง ก็เฮ็ดให้พังได้ คือจั่งกับเรื่องที่ข้อยเล่าหมู่เจ้าฟังนี่ล่ะ เอฟซีได้ฟังแล้ว เป็นจั่งใดแหน่ หมู่เจ้าคิดว่าเรื่องราวนี่ แต่ว่าก็บ่มีหลายเห็นดอกว่าคนเฮาไผสิ โอกาสรวย โอกาสชีวิตดีๆ จั่งซี้ มันหายากเนาะ มันยากอีหลี แต่ว่าก็พอเห็นชีวิตลาวแล้ว น่าสงสาร บั้นปลายชีวิต สุดท้าย ถ้าเกิดว่าปอกลอกกันเบิดแล้วแม่นบ่ล่ะ กินนำกันเบิดแล้วจั่งซี้นะ กินเบิดแล้วก็อยู่นำลาวซะ หาเลี้ยง หาดูแลลาวจั่งซี้นะ ลาวเลี้ยงมาหลายแล้ว ลาวเบิดนำหลายแล้วจั่งซี้เนาะ แต่ว่าเขาบ่คิดเดะล่ะ เขาถิ่มไป พี่น้องจ๋า คลิปนี้จบลงแล้วเด้อ เรื่องราวก็จบประมาณนี้ล่ะ เจอกันคลิปหน้า ดูว่าข้อยสิมีหยังมาเล่าให้เจ้าฟังอีก ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ